XE4와 함께 선보이는 27mm F2.8 RWR 모델은 이전 27mm F2.8 모델을 새롭게 리뉴얼한 렌즈입니다. 두 렌즈는 외형적인 면에서 크기는 비슷하면서도 전혀 다른 디자인을 갖추고 있습니다. 27mm F2.8 닷렌즈의 경우에는 이렇게 포커스 링만 적용되어 있었는데 신형 27mm F2.8 RWR 렌즈는 R이라고 해서 후지필름에서 이렇게 조리개 링을 적용하는 렌즈를 이렇게 렌즈명에 R이라는 표기를 하고 WR은 워터 레지스트가 적용된 렌즈라는 표기입니다. 이 신형 27mm 렌즈는 A모드에 있을 때 조리개 링이 잠기고 측면에 있는 버튼을 눌렀을 때에만 이 링이 회전합니다. 이 조리개 링이 적용되었지만 외형 면에서 크기가 거의 변하지 않았다는 게 큰 매력입니다. 필터 구경은 39π로 동일합니다. 이 신형 27mm RWR 렌즈는 기본 렌즈캡 외에도 새로운 후드가 적용되었습니다. 원형 후드를 사용할 수 있고 이럴 때는 이 기존 캡이 맞지 않기 때문에 이걸 이렇게 덮어주는 새로운 후드도 기본 탑재되어 있습니다. 그리고 이 신형 28mm 다음 영상에서 만나요.